ދިވެހިރާއްޖޭގަ މިއަދު ދިވެހި މަންމަޔަކަށް އުފަން، ދިވެހި ބަހުން ވާހަކަ ދައްކާ، ދިވެހި ކަނޑުތަކުން ބާނާ މަސް ކައިގެން ބޮޑުވެފަ ތިބޭ ކުދިން އިސްލާމް ދީނާ ދެކޮޅަށް މިއަދު މި އުޅޭ އުޅުން މީ ހަގީގަތުގަ އެކުދިންނަށް އޭތި ނުވިސްނުމަށް ވުރެން ބޮޑަށް އެކުދިން މަގުފުރައްދައިގެން ބަޔަކު އަޑީގަ ތިބެގެން ކުރާ ކަމެއް މީ. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ ގައުމުގަ މިއޮތް އިސްލާމީ ވަންތަކަން ދުއްވާލާ، އެއްބައިވަންތަކަން ދުއްވާލާ، މި ގައުމަކީ ވެސް ދުނިޔޭގެ އެހެން ބިންތައް އެމީހުން ފޭރިފައިވާ ގޮތަށް އެ ބިންތަކުގެ ޤުދުރަތީ މުއްސަނދިކަމާ، އެ ބިމުގަ ﷲ ލައްވާފައިވާ އެންމެހާ މާއްދާތަކާ، މަޢުދަންތަކާ، މި ހުރިހާ ކަމެއް ފޭރުމުގެ ސިޔާސަތު ދަށުން، ހަންފެތުރުމުގެ ސިޔާސަތު ދަށުން އެމީހުން ކުރަމުން އަންނަ ކަންކަން މި. އިނގޭތޯ؟ އެމީހުންނަށް މިތަންތަނަށް އަތްގަދަ ނުކުރެވުނީމަ، ނުކުރެވޭ އެންމެ ބޮޑު ސަބަބަކަށް މިވަނީ އަސްލު މުސްލިމުންގެ އަގީދާޔާ، މުސްލިމުން އެ އިސްލާމް ކަންމަތީގަ ތިބޭ ތިބުން. އެހެންވީމަ، އެކަންކަމާ ދެކޮޅަށް ހަނގުރާމަ ކުރުމަށް އެމީހުން މިއަދު ގެންގުޅޭ އެންމެ ބޮޑު އުކުޅަކީ، ގަހުގެ ވެރިޔާ ލައްވާ ގަސް ކެނޑުވުން. އެގޮތަށް އަޅުގަނޑުމެންގެ ތެރެއިން އޮށް އިންދައިގެން އަޅުގަނޑުމެންނަށް ނިސްބަތްވާ، އަޅުގަނޑުމެންގެ ދަރިން ލައްވާ އަޅުގަނޑުމެންގެ ދީނަށް ފާޑު މި ކިޔަނީ. ހަގީގަތުގަ މީ ބަޔަކު އަޑީގަ ތިބެގެން ކާފަރުން ކުރުވާ ކަންތައްތައް މީ.